ారాయణం శ్రీమతి రామానుజన్ మహం కలయామి కలిధ్వంసం కవిం లోక దివాకరం యస్య గోపి ప్రకాశాభిః ఆవిద్యం నిహతం తమః వాజి పరకాలన్ వాజి కలికన్నీ వాజి కురైలూర్ వాజ్వేందన్ వాజువరో మాయోనైవాళ్ వలియాల్ మందిరంకుల్ మంగయర్కోన్ తూయోన్ సుడర్మానవేల్ நெஞ்சு கிருள் கடி தீபமடங்கா நெடும் பிறவி நஞ்சுக்கு நல்ல அமுதம் தமிழ் நன்னூல் துறைகள் மஞ்சு கிழக்கியமம் ஆரண சாரம் பரசமய பஞ்சு கனவின் பொறி பரகாலன் பனுவல்களே எங்கள் கதியை இராமானுச முன்னியே சங்கை கெடுத்தாண்ட தவராசா பொங்கு புகழ் மங்க ஏற்கோன் ஈந்த மறைய ஆயிரம் அனைத்தும் தங்கு மனம் நீ எனக்குத்தா ஸ்ரீமத் கிருஷ்ண சமாஃபாய நமோ யாமுன சூனவே யத்கதாட்சைக லட்சியானாம் சுலப ஸ்ரீதர சதா காசியபான்வய சஞ்சாதம் நாராயண பதாசிரிதம் ஸ்ரீமன்னாராயணம் வந்தே யதீஸ்வர ஸ்ரீயாஜுஷம். அஸ்மதாச்சாரியுலக்கு வெலுக்குடி கிருஷ்ணன் சுவாமி திவ்ய திருவடி தாமரலுக்கு தாசோகம் చేసుకుంటూ திருமங்கை மன்னன்கி சுவாமி பெரியவாச்சான் பிள்ளை திவ்ய திருவடி தாமரலுக்கு தாசோகம் చేసుకుంటూ பாகவத கோஷ்டி திவ்ய திருவடி தாமரலுக்கு தாசோகம் చేసుకుంటూ 7வ 10 6வ திருமொழி 7வ பாசுரம் திருமங்கையாழ்வார்லு తేరజందూర్ పెరుమాళ్ళకి 40 పాసురాలను సమర్పించారు. 7వ 10 6వ తిరుమొజిలో తేరజందూర్ ఆమరవియప్పన్ దేవాదిరాజన్ని సేవించి ఆనందంగా ఉన్నాను అంటున్నారు తిరుమంగయ్య ఆళ్వార్లు. నేనెలైతే ఆనందపడుతున్నానో మీరు పెరుమాళ్ళను ఆశ్రయించండి అని అనుగ్రహిస్తున్నారు తిరుమంగయ్య మన్నన్. 6వ పాసురంలో பெரியானை அமரர் தலைவர்க்கும் பிரமனுக்கும் உரியானை உகந்தானவனுக்கும் உணர்வதனுக்கு அரியானை அஜந்தூர் அஜுந்தூர் மறையாளர்கள் அடிபணியும் கரியானை அடியேன் கண்டு கொண்டு கழித்தேனே. 6வ பாசுரன்லோ பெரியானை அநேக கல்யாண குணாலு கலிகினவாடு பராத்பருடு லோக ரக்ஷகுடு நியந்தா சர்வாதிக்குடு அனி அனுகிரகிச்சாரு. ஆ சுவாமி அமரர் தலைவர்க்கும் பிரமனுக்கும் உரியானை, அலகே அமரர் அண்டே தேவதலு, ஆ தேவதலக்கு 33 கோட்ல மந்தி தேவதலக்கு பிரதானமைனவாடு நாயகுடவரு அண்டே இந்திரடு, ஆ இந்திரடிக்கு கூட நிர்வாகக்குடு சுவாமியே, பிரமனுக்கும் சதுர்முக பிரம்மகாரிக்கு நிர்வாகக்குடு பரமாத்மையே, ருத்ரமூர்த்திக்கு காதேமோ அனு அனுகுண்டாமேமோனி உரியானை உகந்தானவனுக்கும் ருத்ரமூர்த்திக்கு கூட நிர்வாகக்குடு ஸ்ரீமன் நாராயணுடே அனு அனுகிரகிஸ்துனாரு ஈ பாசுரன்லோ. தேவதலக்கு தெளியபடனி வாடு, சேவ சாயின்சனி வாடு, கனி தேவதலக்கு கஷ்டம் வச்சினப்புடு ரக்ஷின்சே வாடு அனு ஈ பாசுரன்லோ அனுகிரகிஸ்துனாரு திருமங்கை மன்னன். 7வ பாசுரம் திருவாஜ் மார்வன் தன்னை திசை மண்ணீர் எரிமுதலாய் உருவாய் நின்னவனை ஒலிசேரும் மாருதத்தை அருவாய் நின்னவனை தென் அஜுந்தையில் மன்னி நின்ன கருவார் கற்பகத்தை கண்டு கொண்டு கழித்தேனே. 7வ பாசுரன்லோ ஜகதாக்கார வைபவான் அனுகிரகிஸ்துனாரு திருமங்கை ஆழ்வார்லு. ஜகதாக்கார வைபவமு அண்டே சர்வாந்தரியாமிகா பரமாத்மா வியாபிச்சி உன்னாடு அனி ஈ பாசுரன்லோ அனுகிரகிஸ்துனாரு திருமங்கை மன்னன். 'திருவாஷ் மார்வன் தன்னை ஜகதாகாரண பூதுடு சர்வ நியந்த அயின பரமாத்மா பிரம்மச்சாரியா அண்டே காது. திருவாஷ் மார்வன் தன்னை எவரு ஜகத்துக்கு காரணபூதுடு, వక్షస్థలంలో తాయార్లు ఎవరికైతే వేంచేసి ఉంటారో వారే జగత్తుకి కారణభూతుడు అని స్వరూప నిరూపక ధర్మం. ఉదాహరణ ప్రళయ సమయం. ప్రళయ సమయంలో అందరూ పెరుమాళ్ల తిరువాయి నుంచి అదరాల నుంచి గర్భంలోకి వెళుతూ ఉన్నారు. మార్కండేయ మునివరికి నీవు ఎవరివి అని ప్రార్థించారు. ఇలా ప్రళయ సమయంలో లోకాలన్నిటినీ దేవతలందరినీ మనుషుల్ని తిరియక్కు స్థావరాలని అందరినీ రక్షిస్తున్నారు, మీరు ఎవరు అని అడుగుతారు మార్కండేయరు. ఏమని చెప్తారు పెరుమాళ్ళు? వక్షస్థలంలో తాయార్లని చూపిస్తూ నేను శ్రీయపతిని అని చెప్తారు. అలాగే ఆ జగత్తుకి నిర్వాహక భూతుడెవరు కారణభూతుడెవరు అంటే తిరువాజ్ మార్వన్.
ఎవరి వక్షస్థలంలో తాయారులు వేంచేసి ఉంటారో వారే జగత్తుకి కారణభూతుడు అని అనుగ్రహిస్తున్నారు. సర్వాధికుడు తిరువాలని సర్వాధికన్. అంత గొప్పవాడు ఎట్లా అయినాడు పరమాత్మ? లక్ష్మికి భర్త కాబట్టి అని అనుగ్రహిస్తారు. అలా ఐశ్వర్యానికి కారణభూతురాలు ఎవరు? తాయార్లు. ఆ తాయార్లకి ఐశ్వర్యం ఎవరు? మన పెరుమాళ్ళు. అలా అనేక కళ్యాణ గుణాలు కలిగిన వాడు. వాత్సల్యం, సౌశీల్యం, సౌలభ్యం, ఈ కళ్యాణ గుణాలు ఎలా వచ్చినాయి? అమ్మకు భర్త అయినాడు కాబట్టి. అలా మార్వంతన్న ఇరయ్యం అగలగిల్లేనని మన పూర్వాచారులు అనుగ్రహిస్తారు. అగలగిల్లే నిరయ్యుమెన్ను అలర్మేల్ మంగై ఉరై మార్బ నిగరిల్ పుగజాయ్ ఉలగమోన్నుడయ్యా ఎన్నయ్యాళ్వాని నిగరిల్ అమరర్ మునిక్కణంగల్ విరుంగుం తిరువేంగడత్తానే పుగల్ ఒన్నిల్లా అడియేన్ ఉన్నడిక్కి సమందు పుగుందేనే. అమ్మ తిరుమాళిగ ఎక్కడ అంటే పెరుమాళ వక్షస్థలం. మన ఆచార్య తిరుమాళిగలో ఎలా తోరణాలు కడతామో, ముగ్గులు ఎలా అయితే పెడతామో, ఒక లామినేషన్ ఫొటోస్ ఎట్లా అయితే పెడతామో, అమ్మ తిరుమాళికకు కూడా ఇన్ని అలంకారాలు ఉన్నాయట. తోరణాలు ఏమిటి? పెరుమాళ్ళ వక్షస్థలంలో ఉండే వనమాల, తిరుతుషాయ్, తులసిమాల, కదంబమాల, ఇవన్నీ అమ్మ తిరుమాళికకు తోరణాలట. మరి ముగ్గు ఏమిటి అమ్మ తిరుమాళికకి అంటే? చందన కాపు. వక్షస్థలంలో చందనాన్ని ఉంచుతారు, అదే గొప్ప ముగ్గు అట అమ్మకు, అమ్మ తిరుమాళికకి. మరి ఫొటోస్, లామినేషన్, చిత్రపటాలు ఏమిటి అమ్మ తిరుమాళికకి అంటే? పెరుమాళ యొక్క పరాక్రమాన్ని సూచించే ఆ కంస సంహారం, చానరముష్టిక సంహారం, కేసి సంహారం, పూతన సంహారం, ఇవన్నీ అమ్మ తిరుమాళికకు చిత్రపటాలట. అలా ఎప్పుడైతే అవతరించారో క్షీరసాగరంలో, అవతరించగానే తిరుక్కళ్యాణం జరిగింది. అవతరించగానే తిరుక్కళ్యాణం నాభిలో తిరువడిని ఉంచి అమ్మ వక్షస్థలంలోకి వేంచేశారు. అప్పటి నుంచి ఒక్కసారి కూడా మళ్ళీ క్షీరాబ్దికి వెళ్ళనే లేదట. పుట్టింటికి తామర పుష్పం పుట్టిల్లు అంటారు, ఆ పుష్పం లోపలకు కూడా వెళ్ళలేదట. పెరుమాళ యొక్క వక్షస్థలంలోనే వేంచేసి ఉన్నారట తాయార్లు. తిరువాష్ మార్వంతన్నై దిశై మన్ నీర్. అలాగే కాంత చతుశ్లోకిలో పరమాచారులైన ఆళవందారులు అనుగ్రహిస్తారు. కాంతస్తే పురుషోత్తమ పణిపతి సయ్యాసనం వాహనం వేదాత్మ విహగేశ్వర యమనికా మాయా జగన్మోహిని బ్రహ్మేశాది సుర వ్రజస్తదయితా త్వద్దాస దాసీగణ శ్రీరిత్యే వచనామతే బ్రూమ కథం త్వాం వయం అని అద్భుతంగా కాంత చతుశ్లోకిలో పరమాచార్యులైన ఆళవందాలు. కాంతస్తే పురుషోత్తమ, ఆయన పురుషోత్తముడు ఎలా అయినాడు? అమ్మ భర్త కాబట్టి. తే కాంత పురుషోత్తమ, అమ్మ సంబంధం పెరుమాళ్లకు ఉండడం వల్ల పెరుమాళ్లకి గొప్పదనం. పెరుమాళ్ల సంబంధం అమ్మకు ఉండడం వల్ల తాయార్లకు గొప్పదనం. తుల్యశీల వయోవృత్తం తుల్య అభిజన లక్షణం అని వాల్మీకి మహర్షి అద్భుతంగా అనుగ్రహించారు శ్రీమద్ రామాయణంలో. పెరుమాళ్ళకి తగ్గ తాయార్లు, తాయార్లు తగ్గ పెరుమాళ్ళు. మిథున దంపతిగల్ని ఆశ్రయించాలి మనం, అదే మనకు ఉజ్జీవనం. శ్రీహస్పతిని ఆశ్రయించాలి, ఒక్క నారాయణుణ్ణి కాదు, లక్ష్మీనారాయణ్ణి ఆశ్రయించాలి, శ్రీమన్నారాయణుణ్ణి ఆశ్రయించాలి, సీతమ్మ పురుషకారంగా రామచంద్రుణ్ణి ఆశ్రయించాలి, భూమాదేవి పురుషకారంగా వరాహ పెరుమాళ్ నాయనార్ని ఆశ్రయించాలి, అలాగే రుక్మిణీ పురుషకారంగా సత్యభామ పురుషకారంగా మన కన్నపిరాన్ని ఆశ్రయించాలి, పెరుందేవి తాయార్ల పురుషకారంగా పేరరుళాళన్ వరదరాజ పెరుమాళ్ళని ఆశ్రయించాలి, రంగనాచ్యార్ పురుషకారంగా రంగనాథుణ్ణి ఆశ్రయించాలి, కన్నపుర నాయకి పురుషకారంగా నీలమేఘ పెరుమాళ్ళని ఆశ్రయించాలి. అలా తిరువాజ్ మార్వన్ తన్నై అంత అద్భుతంగా వక్షస్థలంలోనే వేంచేసి ఉంటుంది అమ్మ పెరుమాళ్ళకి. కనుక జగత్ కారణభూతుడెవరు అంటే అమ్మ భర్త అంటున్నారు తిరుమంగయ్యాళ్ వాళ్ళు అద్భుతంగా. తిసై మన్ నీర్ ఏరి ముదలాయ్. ఇప్పుడు ఏమేమిని సృష్టించాడో, ఏమేమి సృష్టించాడో చెప్తున్నారు తిరుమంగయ్య మన్నన్. తిసై మన్ నీర్ ఏరి ముదలాయ్, జగదాకారత్వం. ముందుగా మహాన్ అహంకారం, అహంకారం నుంచి పంచభూతాలు, పృథివీ, అప్పు, తేజస్సు, వాయువు, ఆకాశం, పంచ తన్మాత్రలు, శబ్ద స్పర్శ రూప రస గంధం, ఇలా పంచ తన్మాత్రలు, అలాగే ఐదు జ్ఞానేంద్రియాలు,
ఐదు కర్మేంద్రియాలు, వాక్, పాణి, పాదపాయు, ఉపస్థంగల్, ఇలా జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు వీటన్నిటిని సృష్టి చేసిన వాడు పరాత్పరుడు శ్రీమన్ నారాయణుడు. అలాగే పంచభూతాలు తిసై దిక్కులు, అది 10 దిక్కులు అని చెప్పుకోవచ్చును, 8 దిక్కులు అని చెప్పుకోవచ్చును. మన్ అంటే భూమాదేవి, భూమిని సృష్టించాడు. నీర్, నీటిని సృష్టించాడు. ఎరి అంటే అగ్నిని సృష్టించాడు. ముదలాయ్ అంటే మిగతా ఆకాశము, వాయువు, ఇలా పంచభూతాలకు కారణభూతుడు ఎవరు అంటే శ్రీమన్ నారాయణుడు. ఉరువాయ్ నిన్నవనై ఒలిసేరు మారుదత్తై, ఉరువాయ్ నిన్నవనై, ఆ పంచభూతాలలో కూడా అంతర్యామిగా ఉన్నవాడెవరు అంటే శ్రీమన్ నారాయణుడే. ఆ పంచభూతాలు కూడా పరమాత్మకు శరీరమే అని అనుగ్రహిస్తున్నారు. ఒలిసేరు మారుదత్తై, అలాగే వాయువు, ఎలాంటి వాయువు అంటే శబ్దంతో ఒలిసేరుం, శబ్దంతో కూడిన వాయువు అని అనుగ్రహిస్తున్నారు. ఉదాహరణ, పంచభూతాలున్నాయి, పృథ్వీ, అప్పు, తేజస్సు, వాయువు, ఆకాశం. అలాగే ఆకాశము, ఆకాశం వల్ల మనకు ఏం తెలుస్తుంది? శబ్దం తెలుస్తోంది, శబ్దించేది ఆకాశము అని. తర్వాత గాలి, గాలి, గాలిలో శబ్దం ఉంటుంది, గాలి వల్ల స్పర్శ తెలుస్తుంది. ఆకాశము అంటే శబ్దం ఒక్కటే, గాలి అంటే శబ్దము వినిపిస్తుంది గాలిది, స్పర్శ తెలుస్తుంది గాలిది, రెండు గుణాలు ఉంటాయి. తర్వాత అగ్ని, అగ్నిలో మనకి 3 కనిపిస్తూ ఉంటాయి. అగ్ని వల్ల శబ్దము తెలుస్తుంది, స్పర్శ తెలుస్తుంది, ముట్టుకుంటే కాలుతుంది కదా, స్పర్శ తెలుస్తుంది, రూపము తెలుస్తుంది అగ్ని వల్ల. అలాగే నీరు, నీరు వల్ల 4 గుణాలు ఉన్నాయి. నీరు వల్ల నీరు శబ్దం వస్తూ ఉంటుంది, అలాగే నీరు స్పర్శ తెలుస్తూ ఉంటుంది, అలాగే నీటిని రూపం, రూపం ఉంది నీటికి, అలాగే రసం, దాహం అవుతోంది, నీరుని తీసుకోగానే ఆ రసం వల్ల దాహం తీరుతోంది, కనుక 4 ఉంటాయి నీటిలో. తర్వాత శబ్ద స్పర్శ రూప రస గంధం, గంధం, పృథివీ, అప్పు, తేజస్సు, వాయువు, ఆకాశం, ఇలా పంచభూతాలు, పంచ తన్మాత్రలు, జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు, వీటన్నిటికీ శరీరం ఎవరు అంటే ఇవన్నీ శరీరం పరమాత్మకు అని ఈ పాశురంలో అనుగ్రహిస్తున్నారు తిరుమంగై మన్నన్. ఆకాశము, వాయువు, పృథివీ, పృథివీకి గంధము, స్పర్శ ఉంది భూమాదేవికి, శబ్దము ఉంది, అలాగే రూపము ఉంది, రసము ఉంది, గంధము ఉన్నది భూమాదేవికి. ఇలా 5 వైభవాలు, ఒక్కొక్క వైభవము మొత్తం అన్ని వైభవాలు భూమాదేవికి కూడా లభించింది. అర్థమైందా? ఆకాశం వల్ల శబ్దము, వాయువు వల్ల శబ్దము, స్పర్శ, అలాగే అగ్నికి శబ్ద స్పర్శ రూపము, నీటికి శబ్ద స్పర్శ రూప రసము, అలాగే పృథివికి శబ్ద స్పర్శ రూప రస గంధము, ఇలా పంచభూతాలు, పంచ తన్మాత్రలు ఇవన్నిటిని సృష్టి చేసిన వాడు జగత్ కారణభూతుడు శ్రీమన్ నారాయణుడు. ఇవన్నీ కూడా పరమాత్మకు శరీరము, పరమాత్మ శరీరి అని అనుగ్రహిస్తున్నారు తిరుమంగయ్య మన్నన్ ఈ పాశురంలో. అరువాయ్ నిన్నవనై, అన్నిటికీ, అందరికీ, చేతన అచేతనాలని తారతమ్యం లేకుండా అందరిలో అంతరాత్మగా, అంతర్యామిగా వేంచేసి ఉన్నవాడు శ్రీమన్ నారాయణుడు. మరి అందరంతర్యామిగా ఉన్నవాణ్ణి సేవించే భాగ్యం ఉందా? అదో అందరంతర్యామిగా ఉన్నవాడు జగత్ కారణ భూతుడు, వీటన్నిటిని సృష్టించిన వాడు. మనం తేరచందూరులో సేవించుకోవచ్చును, తేరచందూరులో నిత్యవాసంగా వేంచేసి ఉన్నాడు అని అనుగ్రహిస్తున్నారు తిరుమంగై మన్నన్. తెన్ అజుందయిల్ మన్ని నిన్న కరువార్ కర్పగత్తై కండుకొండు కలిత్తేనే. ఇంకా తేరచందూరులో ఎవరు వేంచేసి ఉన్నారు? కర్పగత్తై, కరువార్ కర్పగత్తై, తేరచందూరులో కల్పక వృక్షమే వేంచేసి ఉన్నది. ఉదాహరణ, కల్ప వృక్షము మనం ఏం ప్రార్థించినా అన్ని ఇస్తుంది. ఓ కల్ప వృక్షమా, నువ్వే రా మా ఇంటికి అంటే వస్తుందా? రాదు. కానీ పరమాత్మ అలా కాదు, తందై తంద కర్పగం, తను తాను అర్పించుకుంటట్ట ఆశ్రితులకి ఆ కర్ప వృక్షము మన కోసంగా తేరచందూరులో
అందమైన తీరజందూర్లో మంది నిన్న నిత్యవాసంగా వేంచేసి ఉన్నాడు. కండుకొండు కలిస్తేనే ఆ తీరజందూర్ దేవాదిరాజ నామరవియప్పని సేవించాను అని ఏడవ పాసురంలో అనుగ్రహిస్తున్నారు తిరుమంగై మన్నన్. 8వ పాసురం, నిలయ్యాళాగ ఎన్నై ఉగ్రందానై నిలమగల్ తన్ ములై ఆళ్వித்தகனை முதுநான்மறை வீதிதொரும் அலையாறு கடல் போல் முழங்கும் தென் அஜுந்தி இல்மன்னி நின்னா தலையார் சொற்ப பொருளை கண்டு கொண்டு கழித்தேனே. 8வ பாசுரம், 8வ பாசுரம்லோ 7வ பாசுரம்லோ காரணபூதுடு அனி அனுகிரகிச்சாரு திருமங்கை மன்னன். ஆ காரணபூதுடே மனக்கு உபாயமோ அனி அனுகிரகிச்சாரு. ஆ காரணபூதுடு பிரம்மச்சாரி காது శ్రీయపతి అని అనుగ్రహించారు. ఆ కారణభూతుడు సర్వాంతర్యామి అని అనుగ్రహించారు. ఆ కారణభూతుణ్ణే మనం ఆశ్రయించాలి. ఆ కారణభూతుడే తేరజుందూర్లో వేంచేసి ఉన్నారు అని 7వ పాసురంలో అనుగ్రహించారు. ఇప్పుడు 8వ పాసురంలో నిలయ్యాలాగ ఎన్నై ఉగందానై అద్భుతంగా అనుగ్రహిస్తున్నారు తిరుమంగై మన్నన్. జీవాత్మ స్వరూపం ఏమిటి? శేషత్వమే ఆత్మవుకు స్వరూపం. శేషత్వం ఇల్లాద పోదు స్వరూపం ఇల్లై. అడియేన్ అడియేన్ అనటం కాదు, ఆ దాసత్వానికి తగ్గట్టుగా కైంకర్యాన్ని కూడా మనం చెయ్యాలి. ఆ కైంకర్యము నా ఆనందం కోసం కాదు, దాంభికం కోసం కాదు, ఇతరులు కీర్తిస్తారని కాదు, పరమాత్మ ఆనందం కోసమే కైంకర్యం చేయాలి. ఎలా కైంకర్యం చేయాలి అంటే, ఉదాహరణ గాలి, చందనం. చందనము రాసుకున్న వారికి చల్లగా ఉంటుంది, చందనానికి ఏం చల్లగా ఉండదు, అది రాసుకున్న వారికి చల్లగా ఉంటుంది. గాలి, గాలి వీస్తేనే కదా మనకి ఉజ్జీవనం. గాలికేం కాదు, ఆ గాలి మనకుంటేనే ఆనందం. అలా ఒక గాలి వలె కైంకర్యం చెయ్యాలి, ఒక చందనం వలె పెరుమాళకి కైంకర్యం చెయ్యాలి. నా కోసమని కైంకర్యం చేయకూడదు. ఉదాహరణ చెట్లు, నీరు, పృథ్వీ, ఇవన్నీ కూడా వాటికై లేవు, ఇతరులకయ్యే ఉన్నాయి. ఇప్పుడు చెట్టు పండ్లు కాయలు ఎవరు స్వీకరిస్తున్నాం? మనమే కదా. ఆ చెట్ల పండ్లు కాయలు పుష్పాలు ఇవన్నీ మన కోసమే ఇస్తోంది, అవి మనకయ్యి ఉన్నాయి, అవి వాటికై అవి లేవు. అలా మనం పెరుమాళకి కైంకర్యం చేయాలి. మనకు ఒక చెట్టు మామిడి పండును ఇచ్చి, ఇదిగో నేను మామిడి పండును ఇచ్చాను, నా మీద కృతజ్ఞత కలిగి ఉండు అని అంటుందా? నాకు థ్యాంక్స్ చెప్పు అంటుందా ఒక చెట్టు? మనం తిన్నప్పుడల్లా నేనే నీకు ఇచ్చాను, నేనే నీకు ఇచ్చాను అంటుందా ఒక చెట్టు? ఇస్తుంది, అంతే తన స్వరూపం. నేనిచ్చాను అని అహంకరించదు ఒక చెట్టు. అలా మనం కూడా కైంకర్యం చేయాలి. ఒక చందనం వలె, ఒక గాలి నిలా వలె, ఒక వెన్నెల, వెన్నెల కురిపిస్తూ ఉంటాడు చంద్రుడు, నేనిస్తున్నాను అంటుందా ఆ వెన్నెల? చల్లదనము అనదు. అలా మనం పెరుమాళ్ళకి కైంకర్యం చేయాలి. పెరుమాళ్ళ ఆనందం కోసమే కైంకర్యం చేయాలి. మరి మనం అచేతనమైన వస్తువులం కాదు కదా, చైతన్యం కలిగిన వాళ్ళం కదా. కైంకర్యం చేసేటప్పుడు రవ్వంతైన ఆనందం ఉంటుంది కదా, ఉంటుంది. ఆ ఆనందాన్ని ఎలా అనుభవించాలి? పెరుమాళ్లకు కైంకర్యం చేసి మన కైంకర్యాన్ని స్వీకరించిన పెరుమాళ్ల ముఖ పద్మాన్ని సేవించి మనం ఆనందపడాలి. అందుకు గాని కులశేఖర పెరుమాళ్ పడియాయికిడందు గున్ పవళవాయి కాణ్పేనే, ఓ దిరువేంగడముడియానే తిరుమల కొండ మీద నీకు దగ్గరగా ఒక గడపగా అయినా నన్ను పుట్టించు, నీ అదర సౌందర్యాన్ని సేవిస్తూ అలానే ఉంటాను అన్నారు కులశేఖర పెరుమాళ్. అలా పెరుమాళ్ళకి ఇష్టమైన కైంకర్యం చేయాలి. అది కూడా కైంకర్యం, నాకు ఇష్టమైన కైంకర్యం చేయకూడదు, పెరుమాళ్ళకి ఇష్టమైన కైంకర్యం చేయాలి. ఉదాహరణ వేలకుడి శంసాయిస్తూ ఉంటారు, కట్టి పొంగల్ చేశాము, పెరుమాళ్ళకు ఆరగింపు చేశాము, మనం తినేటప్పుడు మళ్ళీ నెయ్యిలో జీడిపప్పులు వేయించుకుని బాగా నెయ్యి, మనం తినేటప్పుడు ఆ జీడిపప్పులు నెయ్యి మనం ఉంచుకుని తింటాం. అలా చేయకూడదు. ఆరగింపు చేసేటప్పుడు పెరుమాళ్ళకి ఎలా ఆరగింపు చేయాలో అలా చేయాలి. అదే మనం ప్రసాదంగా స్వీకరించాలి. మన కోసంగా చేయకూడదు ఏది, పెరుమాళ్ళ ఆనందం కోసం చేయాలి. నేను చేశాను అని అహంకరించకూడదు. పెరుమాళ్ళ ముఖోల్లాసాన్ని సేవించి మనం ఆనందపడాలి. అలా కైంకర్యం చేయాలి. ఎన్నై ఉగందానై, ఇప్పుడు పరమాత్మ తిరుమంగయాళ్వార్లను ప్రేమిస్తున్నారు, తిరుమంగయాళ్వార్లు పెరుమాళ్ళని ప్రేమిస్తున్నారు. ఎంత అద్భుతంగా సాయించారు అంటే, తిరుమంగయాళ్వార్లకి ఏంటి ఆనందము అంటే, పరమాత్మ ఇంద్రియాలు ఇచ్చినందుకు, పరమాత్మ శరీరం ఇచ్చినందుకు, ఈ శరీరంలో అంతర్యామిగా పరమాత్మ వేంచేసి ఉన్నందుకు, జగత్ కారణభూతుడు లక్ష్మీభర్త మనకు
నిరుపాధిక బంధువు కనుక ఇంద్రియాలు శరీరం ఉన్నందుకు పెరుమాళకి కైంకర్యం చేయాలి, కించిత్కారం చేయాలి. ఆ కైంకర్యాన్ని స్వీకరించి పెరుమాళ్ళు ఆనందపడతారు. ఆ ఆనందాన్ని సేవించి తిరుమంగయాళ్వార్లు ఆనందపడుతున్నారు. ఇది తిరుమంగయాళ్వార్లకు ఆనందం. మరి పెరుమాళకి ఏమానందం? ఓ నా తిరుమంగయాళ్వార్, నమ్మ తిరుమంగయాళ్వార్ నా దగ్గరే ఉన్నారు, నాకు ఇష్టమైన కైంకర్యం చేస్తున్నారు అని పెరుమాళ్ళకి ఆనందం. ఇద్దరికి ఆనందం అనమాట. అటు పెరుమాళకి ఆనందం, ఇటు తిరుమంగయాళ్వార్లకి ఆనందం. ఎన్నై ఉగందానే నిలయ్యాళాగా నిలమగల్ తన్ ములై ఆల్విత్తగనై, అలా నా ఎందు ప్రేమ కలిగి ఉన్నాడు అని పెరుమాళ్ళు, తిరుమంగయ్యాళ్వార్లు నన్నే ప్రేమిస్తున్నారే అని పెరుమాళ్ళు ఉభయులు ఆనందపడుతున్నారనమాట. నిలమగల్ తన్ ములై ఆల్విత్తగనై, ఆ స్వామి ఎవరు అంటే ఆశ్చర్య చేష్టితలు కలిగినవాడు. అలాగే భూమాదేవి అంటే ప్రాణభూతుడు పరమాత్మ. భూమాదేవి అంటే అంత ప్రేమ మన స్వామికి. భూమాదేవిని రక్షించటానికిగా ఒక అవతారమే అవతరించాడు వరాహ పెరుమాళ్ నాయనార్లుగా. వరాహంగా అవతరించి భూమాదేవిని రక్షించాడు. భూమాదేవికి జ్ఞానోపదేశం కూడా చేశారు. స్వశకీర్తనం ప్రపదనం స్వస్మై ప్రసూనార్పణం అని. అదే విధంగా మన భూమాదేవి గోదాదేవిగా అవతరించి తిరుప్పావై 5వ పాసురంలో అనుగ్రహించారు. మాయనై మన్ను వడమధురై మైందనై తూయ పెరునీర్ యమునై తురైవనై ఆయర్ కులత్తినిల్ తోన్ను మణి విలక్కై తాయై కుడల్ విలక్కం చేత దామోదరనై తూయోమాయ్ వందూనాం తూమలర్ తూవిత్తొజుదు వాయినాల్ పాడి మనత్తినాల్ సిందిక్క. ఇవి వరాహ పెరుమాళ్ నాయనారు అనుగ్రహించినవి. పుష్ప కైంకర్యం, నామ సంకీర్తన, శరణాగతి, ఆ మూడు వైభవాలను వరాహ పెరుమాళ్ నాయనారు భూమాదేవికి అనుగ్రహించగా భూమాదేవి చూడికొడుతనాచ్యారు గోదాదేవిగా అవతరించి తిరుప్పావై దివ్య ప్రబంధంలో ఆచరించి మనల్ని ఆచరించమని చూపించారు చూడికొడుతనాచ్యారు. భూమాదేవి అంటే అంత ప్రాణం మన స్వామికి. కృష్ణావతారంలో వెన్న తిన్నప్పుడల్లా మన్ను తింటాడు, మన్ను తిన్నప్పుడల్లా వెన్న తింటాడు. మన్ను భూమాదేవి అంటే అంత ఇష్టం. అలాగే భూభారాన్ని తగ్గించటానికి గానే పాండవ దూతగా వెళ్లి కురుక్షేత్ర యుద్ధ సంగ్రామంలో రథ సారథ్యము చేసి కౌరవులని, కౌరవుల తరపున యుద్ధము కౌరవుల పక్షాన నిలబడిన ఆ రాజులందరినీ కూడా దగ్గర ఉండి సంహరించిన వాడు మన కృష్ణయ్య. భూభారాన్ని తగ్గించటానికిగా, అదే భూభారాన్ని తగ్గించటానికిగా అనేక అవతారాలను అవతరించాడు పరాత్పరుడు శ్రీమన్నారాయణుడు. అలాంటి భూమాదేవి ములై ఆల్విత్తగనై, భూమాదేవి యొక్క స్తనాలు తిరుమాలిరం సోలై కొండ, తిరుమల కొండ. ఈ భూమాదేవి వక్షస్థలం అంటే చాలా ప్రేమ కలిగిన వాడట స్వామి. కనుకన తిరుమాలిరం సోలై, తిరుమల ఈ రెండు కొండలు భూమాదేవికి వక్షస్థల స్థానమట. అందుకుగా మన నమ్మాళ్వారు తిరువాయుమసి దివ్య ప్రబంధంలో తిరువేంగడముడియానికే శరణాగతి చేశారు. ఆ తిరువేంగడముడియానికి కైంకర్యాన్ని ప్రార్థించారు. ద్వయమంత్రం, పూర్వవాక్యం ఉత్తర వాక్యం. పూర్వవాక్యం ఏమిటి? శరణాగతి చేయటం. ఉత్తర వాక్యం శరణాగతి చేసిన తర్వాత మిథునానికి కైంకర్యం చేయటం. ఇది ప్రార్థించాలి, మిథునానికి కైంకర్యం చేయడం. అలా ఉజివిల్ కాలమెల్లాంలో ఉలగముండ పెరువాయాలో, ఉలగముండ పెరువాయాలో శరణాగతి చేశారు నమ్మాళ్వారు తిరువేంగడ ముడియానికి. ఉజివిల్ కాలమెల్లాంలో కైంకర్యాన్ని ప్రార్థించారు స్వామి నమ్మాళ్వార్ అదే తిరువేంగడ ముడియానికి. అలాగే తిరుమాలిరం సోలై ఇంకొక వక్షస్థలం మన భూమాదేవికి. తిరుమాలిరం సోలై కిళరొళి ఇళమై కిడువదన్ మున్నం వళరొళి మాయోన్ మరువియ కోయిల్ వలరిలం పొళ్ళిల్ సూజ్ మాలిరం సోలై తలర్విలరాగిల్ సార్వదు సదిరే అని అద్భుతంగా 10 పాసురాలను కటాక్షించారు తిరుమాలిరం సోలై విషయంలో మన నమ్మాళ్వార్. అలాగే చివరి పాసురంలో తిరుమాలిరం సోలై ఎన్నే ఎన్న తిరుమాల్ వందు ఎన్నెంజు ఇరయుపుగుందాన్, ఇది ఏమన్నా తిరుమాలిరం సోలై అన్న అంతే. ఎంత ప్రేమించాడు నన్ను అంటూ ఆనందపడ్డారు నమ్మాళ్వార్ చివరి పాసురాల్లో. నా హృదయంలోకి ప్రవేశించాడు నేను ప్రార్థించకుండానే. ఆళ్వారే మరి మీరేమన్నా అన్నారు, మీరేమన్నా చేశారా నమ్మ తిరుమాలకి అడగకుండా ఎలా వించేశారు? ఏమనలేదండి, తిరుమాలిరం సోలై మలై అన్నానంతే. నా హృదయంలోకి వేయించేశారు పెరుమాళ్ళు ఆనందంగా తిష్ట వేసుకుని కూర్చున్నాడు అని అద్భుతంగా నమ్మాళ్ళు తిరువాయుమ దివ్య ప్రబంధంలో అనుగ్రహించారు. అలా తిరుమాలిరం సోలై అన్నా,
తిరుమల ఈ రెండు కొండలు భూమాదేవికి వక్షస్థల స్థానం అన్నమాట. ఆ రెండు దివ్య దేశాల్లో ఆశ్చర్యభూతుడు వెంచేసి ఉండే ఆ స్థానము. అలా ముదునాన్మరై వీధి తొరుం అలయ్యారు కడల్ పోల్ ముజంగు, అలాగే తేర జందూరు వీధులు ఎలా ఉన్నాయి. ఆ తేర జందూరు వీధులు అంటే ముదు నాన్మరై అనాది పరమాత్మ ఎలా అనాదియో, జీవాత్మ ఎలా అనాదియో, వేదాలు కూడా అనాది. ఆ అనాది అయిన వేదాలు నాలుగు, ఋగ్వేదం, యజుర్వేదం, సామవేదం, అథర్వణ వేదం. ఈ నాలుగు వేదాలను వీధి తొరుం ఆ తేరజందుర్ నాలుగు మాడ వీధులంతా కూడా ఏమి శబ్దం వినిపిస్తోంది అంటే నాలుగు వేదాల శబ్దం వినిపిస్తోందట తేరజందుర్ వీధులలో. ఏ ఎలా శబ్దము, అలయ్యారుం కడల్ పోల్ ముజంగుం, సముద్ర ఘోష హో అని నిత్యం ఎలా ఆ సముద్రం ఘోషిస్తూ ఉంటుందో అలాగే నాలుగు వేదాలను బ్రాహ్మణోత్తములు అధ్యయనం చేస్తూనే ఉంటారట. అంత అద్భుతమైన దివ్య దేశం తేరజందూర్. ఇంతకీ తేరజందూర్ లో ఎవరు వెంచేస్తున్నారు, తిరుమంగయ్యాళ్ వాళ్ళంటే ప్రాణమైన పెరుమాళ్ళు వెంచేస్తున్న ఆస్థానము, భూమాదేవి అంటే ప్రాణమైన వెంచేస్తున్న పెరుమాళ్ళ ఆస్థానము, ఆశ్చర్యుడు వెంచేస్తున్న ఆస్థానము తేరజందూర్. ఆ తేరజందూర్ వీధులలో సముద్ర ఘోష వలె నాలుగు వేదాలు నిత్యం అధ్యయనం చేస్తూ ఉంటారట బ్రాహ్మణోత్తములంతా కూడా. అంత అద్భుతమైన దివ్య దేశం తేరజందూర్. తెన్ అజుందై ఇల్మన్ని నిన్న, తెన్ అందమైన తేరజందూర్ ఆ నిత్యవాసంగా వేంచేస్తున్న పెరుమాళ్ళు. కలయ్యార్ సొర్పొరుల్ పొరులై కండుకొండు కలిస్తేనే, శబ్ద పూర్తి అలాగే అర్థ పూర్తి శాస్త్ర పూర్తి కలిగిన శబ్దార్థములు ఆ వేదాలు ఇతిహాసాలు పురాణాలు ఇవన్నీ కూడా నిత్యము సేవించే దివ్య దేశం తేరజందూర్. ఆ తేరజందూర్ లో పెరుమాళ్ళని ఆమరవియప్పన్ వేద ప్రతిపాద్యుణ్ణి సేవించాను అని ఆనందపడుతున్నారు తిరుమంగై మన్నన్. ఎనిమిదవ పాశురంలో కైంకర్యమే పురుషార్థము అని అనుగ్రహించారు. ఎన్నై ఉగందానై అన్న పదము దగ్గర మనకి పురుషార్థం ఏమిటి అంటే కైంకర్యం చేయడమే పురుషార్థము అని 8వ పాశురంలో అనుగ్రహించారు. ఇప్పుడు 9వ పాశురంలో ఆ కైంకర్యం కూడా ఎలా చెయ్యాలి, చేర్తికి కైంకర్యం చేయాలి. పెరుమాళ్ ఒక్కరికే కాదు, మిథునానికి మనం కైంకర్యం చేయాలి. భూమాదేవి వైభవాన్ని అనుగ్రహించారు కదా, నిలమగల్ తన్ములై ఆల్విత్తహనై అని కనుక చేర్తికి మిథునానికి కైంకర్యం చేయాలి అని 8వ పాశురంలో అనుగ్రహించారు. ఇప్పుడు 9వ పాశురంలో పేరానై దివ్య దేశ వైభవాన్ని అనుగ్రహిస్తున్నారు. పేరానై కుడందై పెరుమానై ఇలంగొలిసేర్ వారార్ మెన్ములయ్యాళ్ మలర్మంగై నాయగనై ఆరా ఇన్నముదై తెన్ అజుందయిల్ మన్ని నిన్న కారార్ కరుముగిలై కండుకొండు కలిప్తేనే. పేరానై అప్పకుడత్తాన్, అప్పాల రంగన్ తిరుప్పేరై ఇది విదేశ వైభవం. తిరు కూడందై తిరుక్కుడందై ఆరాముదాళ్వాన్ ఆస్థానం కుంభకోణం. పెరుమానై ఇలా పేరానై తిరుప్పేర్లో తిరుప్పేరైలో అలాగే తిరుక్కుడందైలో పెరుమానై ఎవరు వేంచేస్తున్నారు, శేషి వేంచేసి ఉన్నాడు, పరాత్పరుడు వేంచేసి ఉన్నాడు. ఆ పరాత్పరుడే తేరజందుర్లోనూ వెంచేసి ఉన్నాడు శేషి. మనం మనల్ని అనుగ్రహించటానికిగా శేషభూతులమైన మనల్ని అనుగ్రహించటానికిగా తిరుప్పేర్లో తిరుక్కుడందైలో తేరజందూర్లో శేషి నిర్వాహకుడు రక్షకుడు వెంచేసి ఉన్నాడు తన బిడ్డల్ని రక్షించటానికిగా, శేషభూతుల్ని రక్షించటానికిగా. శేషభూతులు మాత్రమే కాదు, భక్తి కలిగిన వారిని రక్షించటానికి, భక్తి లేని వారిని కూడా అనుగ్రహించటానికిగా తేరజందూర్లో వెంచేసి ఉన్నాడు పెరుమాళ్ ఆమరవియప్పన్ దేవాది రాజన్. ఇలంగొలిసేర్ వారార్ మెన్ ములయ్యాళ్ మలర్మంగై నాయగనై, అలాగే ఇలంగొలిసేర్ ఎవరు వెంచేస్తున్నారు, ఎవరితో పాటు వెంచేసి ఉన్నాడు తేరజందూర్లో స్వామి అంటే ఇలంగొలిసేర్ వారార్ మెన్ ములయ్యాళ్ మలర్మంగై నాయగనై. ఎవరి నాయకుడు, పరమాత్మ. ఇలంకొలిసే అద్భుతమైన దేదీప్యమైన కాంతి కల వారార్ మెన్ ములయ్యాళ్, అద్భుతమైన మెన్ మృదువైన ములయ్యాళ్ అంటే స్తనములు కలిగిన వారార్, ఆ స్తనములు లోపల ఉండి రవిక ధరించిన అద్భుతమైన సౌందర్యము
రక్షకత్వము అనే కళ్యాణ గుణాలు కలిగిన మలర్ మంగై. ఎక్కడ వేయించేశారు, ఎక్కడ అవతరించారు తాయార్లు? మలర్ పుష్పంలో, ఆ పుష్పంలో అవతరించిన తాయార్లు. ఆ తాయార్లకు వల్లభుడు నాయకన్ మన స్వామి అని అనుగ్రహిస్తున్నారు ఈ పాసురంలో. మన అమ్మ ఇలం కొలిసేర్ ఎప్పుడు యవ్వనంగానే వేయించేసి ఉంటారట తాయార్లు. యువతిస్య కుమారిణి అంటారు, యువా కుమారహ అనే పెరుమాళ్ళని ఎలా అయితే అంటారో యువతిస్య కుమారిణి అనే తాయార్లను అంటారు. ఉదాహరణ శ్రీమద్ రామాయణంలో తుల్య అభిజన లక్షణం, రామయ్యకు తగ్గు సీతమ్మ, సీతమ్మకు తగ్గు రామచంద్రుడు. రామచంద్రుడికి 12 సంవత్సరాలైతే మన పిరాటికి 6 సంవత్సరాలు. నేత్ర సౌందర్యంలో కానియండి, రక్షకత్వంలో కానియండి, అన్నిటికంటే మన అమ్మే గొప్పగా ఉందట. నేత్ర సౌందర్యం తుల్య అభిజన లక్షణం, అసితేక్షణ అని హనుమస్వామి అనుగ్రహించారు సుందరకాండలో. అసితేక్షణ రామచంద్రుడు దూతగా పంపించగా మన హనుమత్స్వామిని, హనుమత్స్వామి తిరువడి లంకకు వేయించేశారు సీతమ్మ దగ్గరకు. సీతమ్మకు శ్రీమద్ రామాయణాన్ని అనుగ్రహించి సీతమ్మ ప్రాణాన్ని నిలిపిన తర్వాత సీతమ్మను సేవిస్తున్నారు హనుమత్స్వామి. హృదయంలో రామచంద్రుణ్ణి సేవిస్తూ ఎదురుకుండా సీతమ్మను సేవిస్తున్నారు హనుమత్స్వామి. అమ్మా అన్నిలో అన్నిటిలోనూ ఇద్దరు చాలా భోగ్యంగా ఉన్నారు, నీకు తగ్గ రామచంద్రుడు, రామచంద్రుడి తగ్గ నీవు. కానీ నేత్ర సౌందర్యంలో మాత్రము అసితేక్షణ, పెరుమాళ్ల కంటే నీ నేత్ర సౌందర్యమే అద్భుతంగా ఉంది తల్లి. పెరుమాళ్ల నేత్రాలలో కొంచెం కోపం కూడా కనిపిస్తూ ఉంటుంది, కానీ నీ నేత్రాలలో దయే కనిపిస్తోంది తల్లి. ఎంత దయనిది, రాక్షస్త్రీలను కూడా రక్షింపచేస్తున్నావే. నిన్ను బాధ పెట్టిన, నిన్ను అపహరించిన రావణాసురుడికి కూడా ఉపదేశం చేశావే, ఎంత గొప్ప అమ్మా నీది. నీ నేత్రాలు రామచంద్రుడి నేత్రాలే తక్కువ, నీ నేత్రాలే అద్భుతంగా ఉన్నాయి. రామచంద్రుడి నేత్రాలలో కొంచెం కోపం కనిపిస్తోంది, కానీ నీ నేత్రాలలో దయే కనిపిస్తోందమ్మా అని హనుమత్ స్వామి అన్నారు సుందరకాండలో. అలా మలర్మంగై నాయగనై, తాయార్లే వైభవం ఏతో అనమాట పెరుమాళ్ళ కంటే కూడా. ఒక పాఠశాల దయా పాఠశాల, పాఠశాల తిరునామం. ఉపాధ్యాయురాలు ఎవరు అంటే మన తాయార్లు. విద్యార్థి ఓరే ఒరు విద్యార్థి ఎవరు, మన పెరుమాళ్ళే. ఎలా రక్షించాలి, ఎలా అనుగ్రహించాలి, ఎంత సులభుడిగా ఉండాలి, అందరితో అరమరికలు లేకుండా ఎలా కలవాలి, ఇవన్నీ అమ్మ నేర్పిస్తూ ఉంటుందట ఆ దయా పాఠశాలలో మన పెరుమాళ్ళకి. అమ్మ దగ్గర నేర్చుకుని అవి పాటిస్తున్నట్ట ఆశ్రితుల దగ్గర. ఎవరు, మలర్మంగై నాయగనై మన స్వామి. పరాశర భట్టర్ అనుగ్రహిస్తారు శ్రీ గుణరత్న కోసంలో. పెరియ పెరుమాళ్ళ దగ్గరకు వెళ్ళి, స్వామి నిన్ను కీర్తించబోతున్నాను అన్నారట పరాశర భట్టర్. సిద్ధమయ్యి 1000 కవచాలను ధరించి కూర్చున్నట్ట స్వామి. పరాశర భట్టరే కీర్తించండి అని పరాశర భట్టర్ అన్నారు కదా, స్వామి నీ గురించి కాదయ్యా, మా అమ్మ గురించి కీర్తించబోతున్నాను అన్నారట. 1000 కవచాలు బదులైపోయినాయట. అంటే అంత ఆనందం అట మన పెరుమాళ్ళకి అమ్మను కీర్తిస్తే. పంచాయుధాలు కూడా ఎవరివి, మన అమ్మవే అట. అమ్మ మొయ్యలేదని పెరుమాళ్ళు మోస్తున్నారట పంచాయుధాలు. అలాగే సృష్టి కూడా ఎలా చేస్తూ ఉంటాడు స్వామి, అమ్మ నేత్రాలకి తగ్గట్టుగా సృష్టి చేస్తాడట. అమ్మ నేత్రాలు పైగా ఉంటే బ్రహ్మరుద్రాదులు మొదలైన దేవతలుగా, అమ్మ నేత్రాలు మధ్యస్థంగా ఉంటే కొంచెం ఆ దేవతల కంటే తక్కువ వైభవం కలిగిన వాళ్ళు పుడతారట. అమ్మ నేత్రాలు కిందకుంటే అడియన్ లాంటి నీచాతి నీచులు పుడతారన్నమాట. అలా అమ్మ నేత్రాలకి తగ్గట్టుగా సృష్టి క్రమాన్ని ప్రారంభిస్తాట. ఆ సృష్టిని చేయడానికి కించిత్తు కూడా అలసిపోడట. అమ్మను సేవిస్తూ, అమ్మ నేత్రాలని సేవిస్తూ సృష్టి చేయటం వల్ల అని అద్భుతంగా అనుగ్రహిస్తారు మన పూర్వాచార్యులు. అలా ఇలంకొలిసేర్ వారార్ మెన్ ములయ్యాళ్ మలర్మంగై నాయగన్, అలాంటి లక్ష్మీ భర్త నాయకుడు పరాత్పరుడు
శ్రీమన్ నారాయణుడు ఆ మలరుమంగై నాయకుడు నిత్యవాసంగా వేంచేసిన ఆస్థానము తేరజుందూర్ అని అనుగ్రహిస్తున్నారు తిరుమంగై మన్నన్. మలర్మంగై నాయకనై ఆరా ఇన్నముదై తెన్ అజుందయిల్ మన్ని నిన్న కారారు కరుముగిలై కండుకొండు కలిత్తేనే. ఆరా ఇన్నముదై ఆ చేతిని సేవించడమే మనకు ఉద్దేశ్యం, చేర్తికి కైంకర్యం చేయడమే మనకు ఉద్దేశ్యం, ఆ చేర్తియే ఆరా అముదన్ అనమాట. తృప్తి తీరని భోగ్య అమృతము ఆ మిథునము. తెన్ అజుందయిల్ మన్ని నిన్న అలా సెంగమలవల్లి తాయార్లతో దేవాదిరాజన్ ఆమరవియప్పన్ గోసకన్ నిత్యవాసంగా వేంచేసి ఉన్నాడు మనల్ని అనుగ్రహించటానికిగా. కారార్ కరుముగిలై కండుకొండు కలిత్తేనే. కారార్ కరుముగిలై బాగా ఎండ తాపంలో నల్లటి మేఘాన్ని సేవిస్తే ఎలా ఆ ఎండ తాపం పోతుందో అలాగే కారార్ కరుముగిలై సంసార తాపము ఆ సంసార తాపాన్ని తగ్గించటానికిగా శమహరమాన దివ్యమంగళ విగ్రహం మెరుపువలే తాయార్లతో నల్లటి మేఘం. ఆ నల్లటి మేఘంలో తెల్లటి మెరుపు వస్తే ఎంత అందంగా ఉంటుంది. అలా నల్లటి మేఘం పెరుమాళ్ళైతే ఆ తెల్లటి మెరుపు మన అమ్మ. అలా కారార్ కరుముగిలై ఆ నీలమేఘ శ్యాముడు అమ్మతో నిత్యవాసంగా వేంచేసి ఉన్న దివ్య దేశం తేరజుందూర్ కండుకొండు కలిస్తేనే. ఆహా, ఆ పెరుమాళ్ళని తాయార్లని సేవించాను ఇప్పుడు కదా ఉజ్జీవనము అని కించిత్ పెరుమాళ్ళ కటాక్షం నాకు లభించింది అన్న ఆనందము మన తిరుమంగై మన్నన్కి 9వ పాశురంలో. సాత్తు పాశురం ఫలపాశురం తిరల్ మురుగణనయ్యార్ తెన్ అజుందయిల్ మన్ని నిన్న అరుముదల్వనవనై అని ఆలియార్కో ఆలియర్కోన్ మరువార్కరై నెడువేల్ వలవన్ కలిగన్నిసల్ అయ్యిరండు మురై అజువామై వల్లార్ ముజుదాళ్వర్ వానులగే. తిరల్ మురుగణనయ్యార్ అంటే కుమారస్వామి, మురుగన్ అంటారు, షణ్ముఖన్ అంటారు, ఆరు శిరస్సులు కలిగిన వాడు షణ్ముఖన్. దేవతలలో అందమైన వాడెవరు అంటే షణ్ముఖన్ అంటారు, బలము కలిగిన వాడు. తిరల్ అంటే బలము పరాక్రమము కలిగిన వాడు, ఆరు ముఖములు కలిగిన వాడు, చాలా అందంగా ఉంటారు కుమారస్వామి. ఆ కుమారస్వామి కంటే కూడా బాగా అందమైన వారు తెన్ అజుందయిల్ మన్నిన్న తేరచుందూర్లో వేంచేసి ఉన్నారట. షణ్ముఖన్ కంటే కూడా అందమైన వారంతా కూడా. అరు అరముదల్వనవనై అని ఆలియర్ కోన్ అరముదల్వనవనై తేరచుందూర్లో ఎవరు వేంచేస్తున్నారు? ధర్మాత్ముడు వేంచేసి ఉన్నాడు. ధర్మం అరం అంటే ధర్మం. రామో విగ్రహవాన్ ధర్మ, కృష్ణం ధర్మం సనాతనం. ధర్మం అంటే స్వజన రక్షకం ధర్మం, జీవలోక రక్షకం ధర్మం, ఆశ్రిత రక్షకం ధర్మం, కృప రక్షణం దయ కలిగిన వాడు ధర్మాత్ముడు. ఉదాహరణ రామచంద్రుడు. ఆ పరాత్పరుడు, ధర్మ పరిపాలకుడు, సాక్షాత్ ధర్మం ఆ పరాత్పరుడు శ్రీమన్నారాయణుడు నిత్యవాసంగా వేంచేసున్న దివ్య దేశం తేరజుందూర్. ఆ తేరజుందూర్లో దేవాదిరాజన్ పెరుమాళ్ళ విషయమై, ధర్మాత్ముడి విషయమై అని ఆలియర్ కోన్ సంసారానికి ఆభరణమేమిటి అంటే తిరువాలి దివ్య దేశం. ఆ తిరువైన తిరుమలు మరువారై నిడువేల్ బాగా భూజామం కలిగిన వారు తిరుమంగై మన్నన్. వారి యొక్క బల్లం ఎప్పుడు కూడా రక్తపు మరకలతోనే ఉంటుందట. అంత అద్భుతంగా విరోధి నిరసన చేసేవారు తిరుమంగై ఆళ్వార్. ఆ తిరుమంగై ఆళ్వార్ సమర్థులు బలవన్ కలిగనిసల్ వైరి కలియన్ అయ్యి రెండు అంటే రెండైదులు పది పాసురాలు. ఈ పది పాసురాలు అనుగ్రహించిన తిరుమంగై ఆళ్వార్ ఎవరి పది పాసురాలు అందిస్తారో మొరల్లార్. ఒక్క పాసురం కూడా పెట్టకుండా, రెండు పాసురాలు విడిచిపెట్టకుండా పూర్తిగా పది పాసురాలు ఎవరైతే సేవిస్తారో ముజుదాళ్వర్ వానులగే
శ్రీ వైకుంఠాన్ని అలంకరించి కైంకర్యం చేస్తారు అని అద్భుతంగా ఫలశ్రుతిని కటాక్షించారు పదవ పాశురంలో మన తిరుమంగై ఆళ్వార్లు. తిరుమంగై ఆళ్వార్ తిరువడి కలే శరణం తెలియవాచ్యాన్ శరణం ఏడవ పత్తు ఏడో పిరాతి పురుషకారంగా అంటే సెంగమల వల్లి తాయార్ల పురుషకారంగా ఆమరువి అప్పన్ దేవాదిరాజన్కి శరణాగతి చేస్తున్నారు తిరుమంగై ఆళ్వార్. భగవద్గీతలో కృష్ణయ్య కర్మయోగం, జ్ఞానయోగం, భక్తి యోగం, ప్రపత్తి నాలుగిటిని ఉపదేశం చేశాడు ఇంద్రుడికి గీతాచారుడు కృష్ణ పరమాత్మ. కర్మయోగము ఆచరించాలన్నా, జ్ఞానయోగం ఆచరించాలన్నా, భక్తి యోగాన్ని ఆచరించాలన్నా మూడిటిని విడిచిపెట్టాలి. కర్తృత్వ త్యాగ, మమతా త్యాగ, ఫలత్యాగ, నేను చేస్తున్నా, నా వల్ల ఫలం లభించింది, ఇది నాది, ఈ మూడిటిని విడిచిపెట్టు అర్జున. నువ్వు చేయవలసింది నువ్వు చేయి, చేసిన దాన్ని ఫలం ఆశించొద్దు. నీ కర్తవ్యం నువ్వు చేయి, నువ్వు ఆచరించవలసింది నువ్వు చేయి, ఫలం నాకు విడిచిపెట్టేసే అని అద్భుతంగా కర్తృత్వ త్యాగ, మమతా త్యాగ, ఫలత్యాగ ఈ మూడింటిని విడిచిపెట్టాలి అని ఉపదేశం చేశాడు అర్జునుడికి. కర్మయోగాన్ని ఉపదేశం చేశాడు. కర్మయోగం అది ఏ కర్మను ఆచరించినా కర్మయోగంలో మూడింటిని విడిచిపెట్టాలి. కొంచెం కష్టంగానే ఉంది బాబా, ఇంకా సులభమైంది ఏదైనా చెప్పవా అని ప్రార్థించాడు అర్జునుడు. సరే జ్ఞానయోగం నా గురించి తెలుసుకోవాలి అంటే మంచి స్థలంలో కూర్చోవాలి, పట్టు పీతాంబరం మీద కూర్చోవాలి, అంటే ఒక ఆసనం, ఉచిత ఆసనాన్ని వేసుకుని కూర్చోవాలి, నిటారుగా కూర్చోవాలి, వంగి కూర్చోకూడదు, కంఠం సరిగ్గా నిటారుగా ఉండాలి, అలాగే వెనకాల వీపు నిటారుగా ఉండాలి, వంగకూడదు కూర్చునేటప్పుడు, నిటారుగా కూర్చోవాలి, శిరస్సు నిటారుగా ఉండాలి, నీ రెండు నేత్రాలను ముక్కు మీద ధ్యాస ఉంచు అంటే నిద్రపోకు, ఇతర ఆలోచనలు రాకూడదు, జ్ఞానయోగాన్ని ఆచరించు అని ఉపదేశం చేశాడు కృష్ణయ్య. కొంచెం అలా కూర్చోవాలన్నా జ్ఞానయోగం ఆచరించాలన్నా కొంచెం కష్టంగానే ఉంది బావా, ఇంకోటి ఏదైనా అనుగ్రహించవా అని ప్రార్థించాడు. సరే భక్తి యోగం, భక్తి యోగాన్ని ఆచరించు, విలక్కు దీపారాధన చేయి, దీపాన్ని వెలిగించు, పుష్ప కైంకర్యం చేయి, ప్రదక్షిణ చేయి, నా గురించి తెలుసుకో, నన్ను ప్రేమించు, నాకు ఆరాధన చేయి, భక్తి యోగాన్ని ఆచరించు. ఆ భక్తి యోగం ఆచరించేటప్పుడు కూడా ఫలాన్ని కోరకూడదు. నేను చేస్తున్నాను అన్న కించిత్ అహంకారం కూడా ఉండకూడదు భక్తి యోగంలో. మనం తిరువారాధన చేస్తున్నాం, మనం విలక్కు దీపాన్ని వెలిగిస్తున్నాం, ఆరగింపు చేస్తున్నాం, పుష్ప కైంకర్యం చేస్తున్నాం, ప్రదక్షిణ చేస్తున్నాం, సన్నిధానానికి వెళుతున్నాం, దివ్య దేశాలకు వెళుతున్నాం, దివ్య ప్రబంధాలు సేవిస్తున్నాం, ఉపన్యాసం వింటున్నాం, ఫలాన్ని ఆశించి కాదు. కానీ భక్తి యోగాన్ని ఫలాన్ని ఆశిస్తారు. నేను చేస్తున్నా అని కించిత్ అహంకారం ఉంటుంది. ఉదాహరణ తిరుమల క్షేత్రము, తెల్లవారుజామున విశ్వరూపం కొంచెం సేవించాలి అంటే తిరువేంకటముడియాన్ని అంగ ప్రదక్షిణ చేయొచ్చును, ఆ అంగ ప్రదక్షిణ చేసి తిరువేంకటముడియాన్ని సేవించుకోవచ్చును. మరి అంగ ప్రదక్షిణ చేయొచ్చునా? పెరుమాళ్ళు బాధపడతారట, అయ్యో అంగ ప్రదక్షిణ చేయకుండా నేను సేవ సాయించను అని చెప్పానా, అంగ ప్రదక్షిణే చెయ్యాలా అని పెరుమాళ్ళు బాధపడతారట. అప్పుడు మనకేం, ఓ నేను అంగ ప్రదక్షిణ చేశాను కాబట్టి నేను పెరుమాళ్ళను సేవించాను అని కించిత్ అహంకారం వచ్చేస్తుంది మనకి. లేకపోతే ఇన్ని కొబ్బరికాయలు కొట్టడం, ఓ నేను కొట్టాను కొబ్బరికాయలు అని కించిత్ అహంకారం వస్తుంది. ప్రదక్షిణలు వేలుకుడి స్వామి అనుగ్రహిస్తూ ఉంటారు మనకు. చక్రతాళ్వాన్స్ అనేది దివ్య దేశాలకు వెళితే చక్రతాళ్వాన్స్ అనేది అలా తిరుగుతూనే ఉంటారు. హనుమత్ స్వామికి ప్రదక్షిణలు చేస్తూ ఉంటారు, చక్రతాళ్వానికి ప్రదక్షిణలు చేస్తూ ఉంటారు. ఆ లోపల వారికి కళ్ళు తిరిగేలా చేస్తారట, బడబడబడబడ తిరిగిపోతూ ఉంటారు, కౌంట్ చేస్తూ ఉంటారు, మూడైంది నాలుగైంది. ఇదంతా భక్తి యోగం అనమాట. ఫలాన్ని ఆశించకూడదు, నేను చేస్తున్నా అహంకారం ఉండకూడదు, కానీ అది సాధ్యం కాదు భక్తి యోగంలో, కొంచెం కష్టంగా ఉంటుంది. ప్రపత్తి శరణాగతి సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం రజ అహం త్వా సర్వ పాపేభ్య మోక్షయిష్యామి మా శుచ. అహం త్వా, నన్నొక్కడిని ఆశ్రయించాలి అర్జున, నన్నొక్కడినే, సర్వ నియంత అయినా, సర్వ రక్షకుడనైనా, జగత్పతి అయినా, జగత్పిత అయినా,
జ్ఞాన శక్తి ప్రాప్తి పూర్తిగా నన్ను ఒక్కనే ఆశ్రయించాలి, నీ పాపాలన్నీ పోగొడతా. ఎలాంటి నీవు అజ్ఞానివైన అహంకార మమకారాలు కలిగిన నీకు నువ్వు రక్షించుకోలేదు, ఇతరులు ఎవరు నిన్ను రక్షించలేరు, అనన్య గతివైన నిన్ను నేను రక్షిస్తా, నన్ను ఒక్కనే ఆశ్రయిస్తే నీ పాపాలన్నిటిని పోగొడతా, మోక్ష విషయమే భయపడద్దు, నేనున్నాను, నన్ను ఒక్కనే ఆశ్రయించు అని అద్భుతంగా చరమ శ్లోకాన్ని అనుగ్రహించాడు గీతాచార్యుడు అర్జునుడికి. కనుక అన్ని మార్గాల కంటే కూడా కర్మయోగం, జ్ఞానయోగం, భక్తి యోగం ఇవన్నీ కూడా సాధ్యోపాయాలు అంటారు. అంటే సాధ్యోపాయాలు అంటే కష్టపడి పెరుమాళ్ళని ఆశ్రయించడం. ఆ కష్టపడి ఆశ్రయించడంలో నేను ఆశ్రయిస్తున్నా అని అహంకారం ఉంటుంది సాధ్యోపాయంలో. సిద్ధోపాయము అంటే శరణాగతి, ప్రపత్తి, న్యాసం అని అనేక పర్యాయ పదాలు. సిద్ధోపాయం పరమాత్మ తిరువడిగళ్లే రక్షకం, నాకు నేను రక్షకుణ్ణే కాదు, ఇతరులెవరు రక్షకులు కారు, పరమాత్మ శ్రీమన్నారాయణుడే రక్షకుడు అని హాయిగా గుండె మీద చేతులు పెట్టి నిద్రపోవటం కాదు. భక్తి యోగంలో చేయవలసినవన్నీ శరణాగతిలో కూడా చెయ్యాలి, నేను చేస్తున్నా అని ఉండదు. భక్తి యోగంలో అది ఉంటుంది. తిరువారాధన చేసేటప్పుడు కూడా ఆచార్య సిహస్తేన అర్ఘ్యం సమర్పయామి, ఏదైనా అది ఆరగింపు అయినా అర్ఘ్యపాద్యాలైనా ఏదైనా కూడా, అలాగే తీర్థం ఉంచేటప్పుడు పాత్రలో తీర్థం ఉంచేటప్పుడు తిరుక్కావేరీ తీర్థం, అనంత సరసీ తీర్థం, స్వామి పుష్కరణీ తీర్థం, తిరుతామరపరణీ తీర్థం, ఆచార్య శ్రీహస్తేన తీర్థం ఉంచేటప్పుడు కూడా పాత్రలలో నేను పోస్తున్నాని ఉండదు, ఆచార్య శ్రీహస్తేన ఆచార్య కటాక్షంతో ఆరగింపు చేసేటప్పుడు నేను చేస్తున్నాని ఉండదు. కులగముండ పెరుగాయ అరవణయ్యాయ రేరే అమ్మ మొన్న తుయిలెజాయే, ఇలా పాత్రలు సేవిస్తూ ఆరగింపు. ఆనాడు సబరి దగ్గర పండు ఆరగించినట్లు ఆరగించవా స్వామి, నడా దూరమ్మాళ్ళు ఇవ్వగా పాలు ఆరగించినట్లు దేవ పెరుమాళ్ళే ఆరగించవా అని ప్రార్థించటం. కానీ అక్కడ భక్తి యోగంలో నేను చేస్తున్నా అన్న అహంకారం వస్తుంది. అలా ఈ పదిపాసురాలలో 7వ తిరుమజి పదిపాసురాలలో శరణాగతి వైభవాన్ని అనుగ్రహిస్తున్నారు తిరుమంగై మన్నన్. కర్మయోగము కంటే, జ్ఞానయోగము కంటే, భక్తి యోగము కంటే శరణాగతి మార్గం చాలా గొప్పది. మన ఆళ్వారాధులు పూర్వాచారులు శరణాగతి చేశారు. ఆ శరణాగతి కూడా ఎలా, తాయాల పురుషకారంగా శరణాగతి చేయాలి. ఒక పెరుమాళ్ళకి నేరుగా శరణాగతి చేయటం కాదు, అమ్మ పురుషకారంగా శరణాగతి చేయటం. నమ్మాళ్వార్లు కూడా అలరుమేల్ మంగై తాయాల పురుషకారంగానే తిరువేంగడముడియానికి శరణాగతి చేశారు. పేయాళ్వార్ ముదలాళ్వార్లలో పేయాళ్వార్, పొయ్యాళ్వార్, పూదత్తాళ్వార్ వీరిరువురు దీపాన్ని వెలిగించారు. పేయాళ్వారు తనిగా దీపాన్ని వెలిగించాల, పొయ్యగయ్యాళ్వారు పూదత్తాళ్వార్లు దీపాన్ని వెలిగించగా ఆ దీపపు వెలుగులో తిరుక్కండేన్ ముందు తాయార్లకు మంగళాశాసనం చేశారు పేయాళ్వారు. తాయార్ల మంగళాశాసనం తాయార్లతో పాటు ఆ పెరుమాళ్ళ వక్షస్థలం ఆపాదమస్తకానికి మంగళాశాసనం చేశారు పేయాళ్వారు. అమ్మకు ముందుగా మంగళాశాసనం చేశారు పేయాళ్వారు తిరుక్కండేన్ కొన్మేని కండేన్ అని. అలాగే భగవద్ రామానుజుల వారు కూడా నేరుగా నంబెరుమాళ్ళకి శరణాగతి చేయాల. ఓం భగవన్నారాయణాభి మతానురూప స్వరూప రూప గుణ విభవ ఐశ్వర్య శీలాది అనవతికాతిశయ అసంఖ్యేయ కళ్యాణ గుణగణాం పద్మవనాలయాం భగవతీం శ్రియం దేవీం నిత్యానపాయనిం నిరవధ్యాం దేవదేవ దివ్యమహిషిం అఖిల జగన్ శరణ్య శరణ్యాం అనన్య శరణ అని ముందుగా తాయార్లకు పురుషకారంగా, తాయార్ల పురుషకారంగా నంబెరుమాళ్ళ శరణాగతి చేసిన వారు భగవద్ రామానుజ వారు. అలాగే ఇళయ పెరుమాళ్ళు కూడా వనవాసంతో ఉండగా అమ్మను ప్రార్థించారు. ముందుగా అమ్మ పురుషకారంగా రామచంద్రుణ్ణి ప్రార్థించారు, నేను వనవాసానికి వస్తాను అని. అక్కడ అమ్మ పురుషకారం ఉంది కాబట్టి అమ్మ కటాక్షంతో రామచంద్రుడు వనవాసానికి తీసుకువెళ్లారు మన ఇళయ పెరుమాళ్ లక్ష్మణ స్వామిని. అలా అమ్మ పురుషకారంగానే పెరుమాళ్ళని ఆశ్రయించాలి, పెరుమాళ్ళకి శరణాగతి చేయాలి. అలా రామానుజుల వారు సరి చేయగా తాయి పురుషకారంగా అమ్మ అనుగ్రహం లభించింది ముందు. అస్తుతే తయైవర్వం సంపత్స్యతే, ఎమ్మెరుమానారే
మీరు ఏదైతే ప్రార్థించాలనుకుంటున్నారో రంగరాజుని అదే ప్రార్థించుగాక. అస్తుతే. అమ్మ పురుషకారం లభించింది, అమ్మ కటాక్షం లభించింది, అప్పుడు పెరుమాళని ఏదైతే ప్రార్థించాలనుకున్నారో అవన్నీ ప్రార్థించారు శరణాగతి గద్యలో భగవద్ రామానుజుల వారు. అలా ముందు అమ్మ పురుషకారం, అలా తిరుమంగయ్యాళ్ వాళ్ళు కూడా సెంగమల వల్లి తాయార్ల పురుషకారంగా మన ఆమరవియప్పన్ దేవాది రాజన్కి శరణాగతి చేస్తున్నారు. ఇప్పుడు ఈ శరణాగతిలో ఏం ప్రార్థిస్తున్నారు అంటే ఇంద్రియాల క్రౌర్యం. ఓ ఆమరవియప్పనే, దేవాదిరాజనే, గోసకనే, ఈ ఇంద్రియాల నుంచి నన్ను దూరం చేయవా, నన్ను బాధిస్తున్నాయి ఇంద్రియాలన్నీ కూడా, శరణాగతి ఒకసారే చేస్తాం, అనేక సార్లు చేసిన శరణాగతిని స్మరిస్తాం. శరణాగతి ఒకేసారి చేయాలి మనం, ఎక్కువసార్లు చెయ్యక్కర్లా, పెరుమాళ్ళు బాధపడతారట. ఓ నేను రక్షించనన్నానా ఏమిటి అని బాధపడతారట. కనుక శరణాగతి ఒక్కసారి సమాశీనమైనప్పుడు ఒక్కసారి మనం శరణాగతి చేస్తాం. ఆ చేసిన శరణాగతి భోగ్యతను అనేకసార్లు స్మరిస్తాం అన్నమాట. అలాగే తిరుమంగయ్యాళ్ వాళ్ళు కూడా ఒకసారి శరణాగతి చేశారు, ఆ శరణాగతి భోగ్యతను అనేక సార్లు అనేక దశకాలలో ఈ తిరుమోజులలో అనుగ్రహిస్తున్నారు ఆళ్వార్లు. ఇప్పుడు తిరుమోజులో ఏడవ పత్తు, ఏడవ తిరుమోజులో ఆళ్వార్లు ఇంద్రియాల క్రౌర్యం, ఈ ఇంద్రియాలు పెట్టే బాధ అంతా ఇంత కాదు, ఓ దేవాది రాజనే ఈ ఇంద్రియాల నుంచి నన్ను రక్షించవా అని ప్రార్థిస్తున్నారు తిరుమంగయ్యాళ్వార్లు ఈ ఏడవ తిరుమోజులో. ముదల్ పాశురం తిరువుక్కుం తిరువా దైవతుకు అరసే చెయ్యకన్నా గురువంశనానే ఉల ఒరువర్కూడ నిన్ను అయినొల్పుగుందు అరుదిత్తి అంజి నిన్న అడైందేన్ అజందూర్ మేల్ తిసై నిన్న అమ్మే అమ్మానే. ఓ స్వామి కూడా నిన్ను అయ్యవరేందు ఎక్కడ ఉన్నా నేను అంటే పోయి ఉన్నా, ఈ నన్ను విడిచిపెట్టాదు విడై అరువిత్తి అంజి నేను ఆ ఇంద్రియాలన్నీ నన్ను బాధలు అన్నీ ఎన్ని కాదు, పక్క వాళ్ళు ఆ పక్క వాళ్ళు ఈ పక్క వాళ్ళు ఇంట్లో వాళ్ళు పెట్టే బాధలు కాదు, అవి చిన్న చిన్న అల్పమైన బాధలు. ఇంద్రియాద ఉందా అది భయంకర, అరువి తిన్నిడా నన్ను నమిలేస్తున్నాయి, నన్ను తినేస్తున్నాయి, అది కావాలి ఇది కావాలి అని ఆ ఇంద్రియ క్రౌర్యము నుంచి నన్ను అన్ని కనుక అంజి నింద్యానికి భయపడవయ్యప్పనే దేవాది రాజనే అని ప్రార్థిస్తున్నారు తిరుమంగై మన్నన్. తిరువుక్కుం తిరువా ఆ ఇంద్రియాల నుంచి నేరుగా దేవాది తాయారులుగా ప్రార్థిస్తూ తిరువుక్కుం తిరువా తాయార్లు, ఆ తాయార్లకు అందరికీ సంపద తాయార్లు, పెరుమాళ్ళకి సంపద తాయార్లు, మరి తాయార్లకు సంపద ఎవరు పెరుమాళ్ళ తిరువాగ్య సంపదైనా. ఓ స్వామి తిరువుక్కుం తాయార్లు, తాయార్లకు సంపద ఎవరు వాళ్ళు కనుక ఓ దేవాది రాజుకు అరసే నిత్యసూరుల నాయకుడు నిత్యసూరుల రాజా తెయ్యన్నా అందమైన తామర పుష్పమైన వాడా ఎరుపు రెండు విధాల వాళ్ళకి కోపత్రాలు ఎరుపు అదొకటి, దయ ప్రేమ మన మీద వాత్సల్యముతో ఎర్రనైన నేత్రాలు మన స్వామి కనుక అరసేసెయ్యకండ ఉరువచెంజురాజి వల్లాజి బాగా కాంతి కలిగే అందమైన తాళ్వాన్ని చే వల్ల చక్రధారి స్వరూప నిరూపక ధర్మం. పెరుమాళ్ళని ఎలా గుర్తించడం, లక్ష్మీ భర్త మనలో తాయాల వలన శ్రీయపతి అని, ఇంకొకటి చక్రాన్ని చక్రతాళ్వాన్ని ధరించడం వల్ల ఈయన శ్రీయపతి చక్రధారి. ఇప్పుడు ఉదాహరణ చూడండి, మన తిరుక్కుడందై ఆరాము తాళ్వాన్ తిరుక్కుడందైలో చక్రధారి అని పెరుమాళ్ళు, సారంగపాణి చక్రపాణి అని పెరుమాళ్ళు,
స్వరూప నిరూపక ధర్మము అంటారు అన్నమాట. అలా దేదీప్యమైన కాంతి కలిగిన చక్ర తాళ్వాన్ని ధరించిన వల్లానే సామర్థ్యం కలిగిన వాడో ఓ చక్రధారి ఉలగొండ ఉరువా తిరుమార్బ లోకములన్నిటినీ మింగి బొజ్జన దాచుకుని ప్రళయ సమయంలో రక్షించిన వాడా, అద్వితీయమైన వైభవము కలిగిన ఓ లక్ష్మీ భర్త అంటున్నారు తిరుమంగయ్య. మనం కీర్తిస్తున్నారు తిరుమంగయ్య ఆళ్వార్లు, ఆ లక్ష్మీ తాయార్లు వేంచేసున్న వక్షస్థలము కలిగిన ఓ స్వామి అని కీర్తిస్తున్నారు. ఎందుకు ఇంత కీర్తన పెరుమాళ్ళకి బాబోయ్? ఓ నిర్కిసుర నాయక, నేను పాతున్నాను, ఇంద్రియాలు నా వల్ల కావట్లే, చక్రధారి తాళ్వాన్ని ఇంద్రియాల నుంచి నన్ను దూరం చేయవదా, ఆ ఇంద్రియాలు పెట్టే క్రౌర్యాన్ని చక్రతాళ్వాన్ని ప్రయోగించి ఆ దూరం కదా నన్ను రక్షించవా, అన్నే కండల్ పాంటారు మనకు భయం ఎవరికైనా ఉంటే. కానీ అన్నే రాత్రిదం ఒక మంచం మీదన్నమాట, ఏంటి శరీరమే అరుణమైన భయం మన శరీరం పామట. అలా మనకు మనం చూసినప్పుడల్లా భయపడుతూ ఉండాలట. లౌకిక విషయాల వైపే మనసు పరిగెడుతూ ఉంటుంది, ఇంద్రియాలు పరిగెడుతూ ఉంటాయి. దానివల్ల ఫలం ఏమిటి? నరకానికి వెళతాం, ఆ పాపాలను అనుభవించటం, ఆ పాపాలకి తగ్గట్టుగా అక్కడ శిక్షలను అనుభవించటం. కనుక ఇంద్రియాల క్రౌర్యం నుంచి నన్ను దూరం చేయవా, అంజని నడైందే నాకు భయం వేస్తోంది స్వామి, నిన్ను ఆశ్రయించాను, అజుందూర్మేల్ తిసై నిన్న అమ్మానే, ఆ తేరజుందూరులో వేయించేసి ఉన్న నిత్యంగా వేయించేసి ఉన్న ఓ దేవాది రాజా నన్ను రక్షించవా అని ప్రార్థిస్తున్నారు తిరుమంగయ్య ఆళ్వార్లు ముదల్ పాసురంలో. ఇంకా వైభవాన్ని రేపటి రోజున తెలుసుకుందాం. తిరుమంగయ్య ఆళ్వార్ తిరువడిగలేశ్వరణం. శ్రీమతే రామానుజాయ నమః. జై శ్రీమన్నారాయణ.